คลิปเดียว โอ้ย โอ้ย มานำรถกะถ่ายแต่คลิปเดียวอยู่หั่น ยืนหนึ่งแม่นเขา ยืนบ่แม่นอ้ายของบอสโจใหม่ล่าสุด มื้อนี้ครูเพลงมาพร้อมอยู่หลังเวที มาพร้อม อาจารย์แม็กกี้ จบแบบเท่ๆ กับเรานี่แหละคอฟเวอร์ อันนี้ยืนหนึ่งแม่นเขา ยืนหนึ่งแม่นอ้าย ยืนบ่แม่นอ้าย อัลบั้มใหม่พญาแหลมกะมี อัลบั้มหยังอีก ยืนหนึ่งแม่นเขา ยืนกินหมากกระเบาแม่นอ้าย ขอบคุณพี่น้องทางจังหวัดร้อยเอ็ด เอาจะโสกันดนนะ พี่น้องทำบุญไปนำนะครับ พี่น้องครับ เอาเพลงไปศิลปิน นะครับ นี่ก็คือรุ่นบุกเบิกนะครับ รายการแมวล่าพาเพลิน น้องแม็กกี้ พี่น้องส่วนๆ ครับ ศิลปินผู้ที่อยู่ในโลกมืด พร้อมกับน้องต๋อมดุจฤดี มาทุกเที่ยวก็ต้องส่งมอบความสุขให้คนไหนเนาะ พ่อโจ จ้า น้องปุ๊กลุกกะเข้าเครือข่ายกับแม็กกี้แล้วล่ะ ไม่หยังล่ะ เบาหวานขึ้นตาไม่เห็น ปุ๊กลุกก็บ่ค่อยได้มา เพิ่นคิดฮอดหมู่ จ้า คิดฮอดหมู่ เอ้า มอบความสุขให้พี่ให้น้องแม็กกี้จัดการไปเลย ผู้ทำบุญกะทำบุญครับ ผู้ที่มาซอย ผู้ทั้งเวทีกะแล้วแต่สิทธิ์ศรัทธาได้พี่น้องเด้อ ศิลปินทุกคนจะไม่โอกาสมาอยากพี่ยามน้องครับ มาเที่ยวมารับมาได้ครับ คนเดียวยิ้มยิ้มก็หวานใจ ต้องคนก็ดีนะ เดี๋ยวเห็นอยู่สิ บัวขาวเอ็นดูตาหวาน คนทำใจบ่ทันเก่ง คือสะกดถือกุมเล็งให้ความสัมพันธ์เท่านี้ ได้ยินเมื่อวานบอกมื้อนี้แนมเห็นพี่ยังตั้งใจ แล้วฮู้บ่เด้ว่าเจ็บหลาย ผู้ปล่อยใจน้ำตาย้อย ผู้ปล่อยใจน้ำตาย้อย อันผู้เป็นเบาหวานก็ใส่เป็นอยู่เด้อค่ะ เด้ออะไร เอาลง ว่าเมียไม่ได้แต่ง จะฆ่าจะแกล้งขอทำตามใจ จะเก็บไว้หัวใจทุกเมื่อยามเขาเดินถอดเสื้อ ถอดเสื้อก็เพิ่นได้นั่งเงา คำพูดเอาเพิ่นให้บอกให้สอน ถอดเลยยามเขาคงจะคิดว่าเห็นหู สู้กับมันต่อไป ให้สมหัวใจที่ได้กับเขา อย่ากลัวดี มีมาตั้งแต่เรา ความผิดอยู่ที่ใครกันเล่า หลงรักเขาจนลืมตัว ชั่วก็ต้องทน จะคืนบ้านคนก็อายเรื่องกู อายฟ้าอายลม คนเขาใจเย็น ไม่หอบหาตามที่มา ฉันว่าใครไปเมื่อวัน จะทนถึงไหนถึงกัน จะไม่ยอมหันหลังให้บ้าน แต่พี่ต้องมีกับเมียที่ไม่ต้องมีดอกอาย ดอกอายไม่เคยได้แลนั่ง ไปอยู่กัน บางทีได้ที่น้องเป็นเมียชาย บ่ไหล สวดๆ ในจังหวัดแน่ ศิลปินผู้อยู่ในโลกมืด ไม่อย่างนอกอันนี้เนาะ เขาสิซอยแหม โอ้ สิซอย ครับผม ซอยมา แม่ ก่อนสิซอยต้องมีไตเติ้ลครับ โอ้ เอา เสียงนี้มันเสียงพญาแหลมจู่เข้ามาเป็น ซอยซอยนะพี่น้อง ฟังซอย เออ เพิ่นว่านกแต่แต่บินอ้อมต้นผักกะเหล่า เอา พี่น้องก็ยังคบกับเรา นกหยังเกาะ นกแต่แต่ อันมาแล้วเพื่อนบ่ได้ดีใจเลยตั้งแต่แต่เลย เอาสิว่าจังซั่นเอา นกค่อยแต่บ่มี บ่ เขามีแต่นกแต่แต่ อันนี้นกตัวเมีย ว่าไป นกแต่แต่บินอ้อมปลายผักกะเดา คันผู้ใดอึดอัดกระเป๋าจักร้อยแหน่เด้อครับ ขอบคุณครับ วันนี้น้องเมื่อกี้มีโอกาสมายามพี่ ครับผม เราจะกลับมาอีกครั้งหนึ่งสุวรรณภูมินะครับ วันที่ 12 พฤศจิกา 12 พฤศจิกา 12 พฤศจิกา พี่น้องบอกต่อๆ กันเด้อนะครับ บ้านสนาม ตำบลสาคู อำเภอสุวรรณภูมิ 12 เจอกันอีกครั้งหนึ่งนะครับ พี่น้องครับ 12 บ้านสนามสาคู